여러분 안녕하세요. 한국어講師のリュウです。前回の動画では韓国語の理由表現朝、日課、切手胸の使い方について日本語からアプローチして理解する方法をご紹介しました。今回の動画は実際の会話でどう使うか、自然な韓国語例文を聞き流しスタイルで練習する実践編です。学習者さんの皆さんがよく悩む3つの理由表現の使い分けは日本語に訳すだけで簡単に理解できます。朝は手で、日課はから、切手胸は何々するために。この内容は前回の動画で詳しく解説していますので、まだ見ていない方は概要欄にあるリンクからぜひご視聴ください。そちらの解説だけでもほぼ9割の場面で理由表現が迷わず使えるようになりますが、わずかながらニュアンス的、感覚的な理解を要する単語や使い方などもあります。例えば、夫が出張に行ったので家にいないという場合、남편이 출장을 가서 집에 없어요. 남편이 출장을 갔으니까 집에 없어요. どちらもほぼ同じ意味として使えます。あえて違いを言うなら、上は単に状況を説明するような場面で使い、下はどうしていないのと質問されて理由をはっきり答える場合に使うようなイメージです。日課と表現すると、後にどんな文が来ても理由関係になります。あそうそうの場合は、後ろの文によっては理由にならない時もあります。남편이 출장을 가서 다음 주에 돌아올 거예요. となると、出張に行って来週帰ってくるという時間に沿った行動を表現しているだけで、理由の意味合いは全くありません。あそうおそうは本来前後の内容が密接に関係している時に使う表現で、内容によっては理由関係にもなりうるし、他の関係にもなりうる言葉です。前回の動画で初心者が理由表現を最初から完璧に使い分けることにあまりこだわらなくてもいいと申しました。でも中にはトピックなどの受験を考えていて、ニュアンス的な使い方が知りたい方もいらっしゃることでしょう。そういった場合は私の経験で言いますと、やはり例文フレーズにたくさん触れることで、こういう時にこういう表現を使うんだ、こういう役になるんだといった感覚データを増やしていくことも必要になります。夫はを남편은ではなく남편이と表現したり、出張に行くという表現を出張を行く、출장을 가다と表現するのも日本語と韓国語におけるちょっとした違いの一つですが、何度も触れているうちに気にならずに使えるようになります。今回の動画では理由表現フレーズを70個準備しました。例文フレーズにたくさん触れることで文法理解と同時にニュアンス的な感覚もつかんでみてください。もちろんトピック受験だけでなく、会話重視の方も耳と口を使いながら理由表現がスラスラ言えるよう一緒に練習しましょう。こちらのチャンネルでは私自身の学習経験をもとに日本語が母語である方たちに向けて韓国語学習に役立つ動画をお届けしていますので、よければチャンネル登録をお願いします。また初心者のためのオンラインスクールについてもご紹介をしております。無料の個別相談会も行っておりますので、興味のある方はぜひ概要欄からチェックしてみてください。では早速3つの理由表現聞き流し実践編動画へと進みましょう。あそうそうを使った例文フレーズからスタートしましょう。음식이 맛있어서 자주 가요. 料理が美味しくてよく行きます。음식이 맛있어서 자주 가요. 주인이 친절해서 자주 가요. 店主が親切なのでよく行きます。주인이 친절해서 자주 가요. 회사에서 가까워서 편리해요. 会社から近いので便利です。회사에서 가까워서 편리해요. 배가 아파서 약을 먹었어요. お腹が痛くて薬を飲みました。배가 아파서 약을 먹었어요. 시간이 없어서 택시를 탔어요. 時間がなくてタクシーに乗りました。시간이 없어서 택시를 탔어요. 날씨가 좋아서 산책했어요.
天気が良くて散歩しました. 날씨가 좋아서 산책했어요. 감기에 걸려서 병원에 갔어요. 風邪をひいて病院に行きました. 감기에 걸려서 병원에 갔어요. 운전 중에 졸려서 커피를 샀어요. 운전 중에 眠たくて コーヒーを 買いました. 운전 중에 졸려서 커피를 샀어요. 어제는 피곤해서 일찍 잤어요. 昨日は疲れて早く寝ました. 어제는 피곤해서 일찍 잤어요. 목이 말라서 물을 마셨어요.喉が渇いて水を飲みました. 목이 말라서 물을 마셨어요. 책이 어려워서 이해할 수 없어요. 本が難しくて理解できません. 책이 어려워서 이해할 수 없어요. 집이 멀어서 자주 못 가요. 家が遠くてしょっちゅう行けません. 집이 멀어서 자주 못 가요. 일이 많아서 스트레스를 받아요. 仕事が多くてストレスを受けます. 일이 많아서 스트레스를 받아요. 영화가 무서워서 못 보겠어요. 映画が怖くて見れません. 영화가 무서워서 못 보겠어요. 늦어서 정말 죄송합니다. 遅れて本当に申し訳ありません. 늦어서 정말 죄송합니다. 기다리게 해서 미안해요. 待たせてごめんなさい. 기다리게 해서 미안해요. 도와줘서 감사합니다. 助けてくれてありがとうございます. 도와줘서 감사합니다. 그렇게 말해줘서 고마워요. そう言ってくれてありがとうございます. 그렇게 말해줘서 고마워요. 시험에 합격해서 다행이네요. 試験に合格してよかったですね. 시험에 합격해서 다행이네요. 오랜만에 만나서 기뻤어요. 久しぶりに会えて嬉しかったです. 오랜만에 만나서 기뻤어요. 날씨가 더워서 죽겠어요. 暑くてたまりません. 날씨가 더워서 죽겠어요. 내일 여행을 가서 집에 없어요. 明日旅行に行くので家にいません. 내일 여행을 가서 집에 없어요. 이번 주말에 친구가 결혼을 해서 결혼식에 가요. 今週末、友人が結婚するので結婚式に行きます. 이번 주말에 친구가 결혼을 해서 결혼식에 가요. 늦게 가서 설명을 못 들었어요. 遅く行ったので説明を聞けませんでした. 늦게 가서 설명을 못 들었어요. 갑자기 집에 와서 놀랐어요. 急に家に来たので驚きました. 갑자기 집에 와서 놀랐어요. 비가 와서 우산을 가지고 왔어요. 雨が降っているので傘を持ってきました. 비가 와서 우산을 가지고 왔어요. 음식을 많이 만들어서 남았어요. 料理をたくさん作ったので余りました. 음식을 많이 만들어서 남았어요. 많이 사서 돈이 모자랐어요. たくさん買ったのでお金が足りませんでした.
많이 사서 돈이 모자랐어요. 늦게 일어나서 지각했어요. 寝坊したので遅刻しました. 늦게 일어나서 지각했어요. 버스를 잘못 타서 늦었어요. バスに乗り間違ったので遅れました. 버스를 잘못 타서 늦었어요. 계단을 급하게 내려서 넘어졌어요. 階段を急いで降りたのでこけました. 계단을 급하게 내려서 넘어졌어요. 일요일이라서 사람이 많아요. 日曜日なので人が多いです. 일요일이라서 사람이 많아요. 일요일이어서 사람이 많아요. とも言います. 처음이라서 긴장이 되네요. 初めてなので緊張しますね. 처음이라서 긴장이 되네요. 처음이어서 긴장이 되네요. 전문가가 아니라서 잘 모르겠어요. 専門家ではないのでよくわかりません. 전문가가 아니라서 잘 모르겠어요. 전문가가 아니어서 잘 모르겠어요. とも言います. 장마라서 비가 많이 와요. 梅雨なので雨がたくさん降ります. 장마라서 비가 많이 와요. 장마여서 비가 많이 와요. とも言います. 아파트라서 마당이 없어요. マンションなので庭がありません. 아파트라서 마당이 없어요. 아파트여서 마당이 없어요. 2課は命令文や慣用文と一緒に使うこともできます. 시간이 없으니까 빨리 가자. 時間がないから早く行こう. 시간이 없으니까 빨리 가자. 배가 고프니까 밥 먹으러 가요. お腹が空いているからご飯食べに行きましょう. 배가 고프니까 밥 먹으러 가요. 피곤하니까 먼저 잘게. 疲れているから先に寝るね. 피곤하니까 먼저 잘게. 버스가 싸니까 버스로 갑시다. バスが安いからバスで行きましょう. 버스가 싸니까 버스로 갑시다. 약속이 있으니까 먼저 갈게요. 약속가 あるから先に行きます. 약속이 있으니까 먼저 갈게요. 아프니까 학교에 가지 마세요. 具合が悪いから学校に行くのはやめなさい. 아프니까 학교에 가지 마세요. 친구가 오니까 집을 청소했어. 友達が来るから家を掃除したよ. 친구가 오니까 집을 청소했어. 이 영화 재미있으니까 꼭 봐요. この映画面白いからぜひ見てください. 이 영화 재미있으니까 꼭 봐요. 비가 오니까 우산을 가져가세요. 雨が降るから傘を持って行きなさい. 비가 오니까 우산을 가져가세요. 오늘은 일요일이니까 회사에 가지 않아요. 今日は日曜日だから会社に行きません. 오늘은 일요일이니까 회사에 가지 않아요. 지금 바쁘니까 나중에 이야기해요. 今忙しいから後で話しましょう.
지금 바쁘니까 나중에 이야기해요. 여기 음식이 맛있으니까 같이 먹자. ここの料理は美味しいから一緒に食べよう. 여기 음식이 맛있으니까 같이 먹자. 많이 연습했으니까 잘할 수 있겠어요. たくさん練習したからうまくできるでしょう. 많이 연습했으니까 잘할 수 있겠어요. 몸이 안 좋으니까 병원에 가는 게 좋겠어요. 体調が良くないから病院に行くのがいいですよ. 몸이 안 좋으니까 병원에 가는 게 좋겠어요. 시험이 있으니까 열심히 공부해야 해요. テストがあるから一生懸命勉強しなければいけません. 시험이 있으니까 열심히 공부해야 해요. 아침 일찍 일어나야 하니까 밤에 일찍 자요. 朝早く起きないといけないから夜早く寝ます. 아침 일찍 일어나야 하니까 밤에 일찍 자요. 오늘은 일이 많으니까 내일 합시다. 今日は仕事が多いから明日しましょう. 오늘은 일이 많으니까 내일 합시다. 날씨가 추우니까 옷을 따뜻하게 입으세요. 寒いから服を暖かく着なさい. 날씨가 추우니까 옷을 따뜻하게 입으세요. 기 때문에はフォーマルな場面でよく使われます. 바쁘기 때문에 자주 연락하지 못합니다. 忙しいためにたびたび連絡できません. 바쁘기 때문에 자주 연락하지 못합니다. 집이 가깝기 때문에 버스를 타지 않습니다. 家が近いためバスに乗りません. 집이 가깝기 때문에 버스를 타지 않습니다. 맵지 않기 때문에 아이들도 잘 먹습니다. 辛くないため子供たちもよく食べます. 맵지 않기 때문에 아이들도 잘 먹습니다. 오후에 손님이 오시기 때문에 바쁩니다. 午後にお客さんが来るため忙しいです. 오후에 손님이 오시기 때문에 바쁩니다. 한국 요리를 좋아하기 때문에 자주 만듭니다. 韓国料理が好きなためよく作ります. 한국 요리를 좋아하기 때문에 자주 만듭니다. 시험이 있기 때문에 오늘은 놀 수 없습니다. テストがあるため今日は遊べません. 시험이 있기 때문에 오늘은 놀 수 없습니다. 열이 없기 때문에 병원에 안 갔어요. 熱がないため病院に行きませんでした. 열이 없기 때문에 병원에 안 갔어요. 전철이 늦었기 때문에 회사에 지각했어요. 電車が遅れたために会社に遅刻しました. 전철이 늦었기 때문에 회사에 지각했어요. 감기에 걸렸기 때문에 집에서 쉬었습니다. 風邪をひいたために家で休みました. 감기에 걸렸기 때문에 집에서 쉬었습니다. 한국어를 배우기 때문에 한국 드라마를 자주 봅니다. 韓国語を習っているため韓国ドラマをよく見ます.
한국어를 배우기 때문에 한국 드라마를 자주 봅니다. 돈이 없기 때문에 여행을 못 갑니다. お金がないため旅行に行けません. 돈이 없기 때문에 여행을 못 갑니다. 눈이 오기 때문에 길이 미끄러워요. 雪が降っているため道が滑りやすいです. 눈이 오기 때문에 길이 미끄러워요. 약속이 있었기 때문에 일찍 나왔습니다. 約束があったために早く出ました. 약속이 있었기 때문에 일찍 나왔습니다. 비가 많이 왔기 때문에 경기가 취소됐어요. 雨がたくさん降ったため競技が取り消されました. 비가 많이 왔기 때문에 경기가 취소됐어요. 인터넷이 끊겼기 때문에 화상회의가 안 됐습니다. インターネットが切れたためにビデオ会議ができませんでした. 인터넷이 끊겼기 때문에 화상회의가 안 됐습니다. 스트레스를 많이 받았기 때문에 병이 생겼어요. ストレスを多く受けたために病気になりました. 스트레스를 많이 받았기 때문에 병이 생겼어요. 概要欄では初心者向けのオンラインスクールをご紹介しております。韓国語を基礎から学んでみたいという方はぜひチェックをしてみてください。期間限定で無料の個別相談会も行っております。概要欄の公式 LINE から予約できますので、これから韓国語を始めたい人や勉強方法で悩んでいる方は気軽にお越しください。今回の動画が役に立ったと思えた方は高評価、コメントなどいただけると嬉しく思います。またチャンネル登録もぜひよろしくお願いします。それではまた次の動画でお会いしましょう。여러분 안녕히 계세요。또 봐요。